안녕하세요. 지금 옆에 계신 이분은 뮤지컬 스타이자 저의 절친, 저랑 유일한 동갑내기 친구예요. 네, 안녕하세요. 뮤지컬 배우 이혜경입니다. 오늘 너무 좋은 곳에 함께 같은 동네이기도 하고 산책 나왔어요. 좋아요. 네. 우리 같은 정릉 주민이잖아. 그러니까 맞아, 정릉 주민. 정릉 주민에다가 우리 이혜경 배우 팬텀 아시죠? 오페라의 유령. 2002년도 벌써 16년 우리나라 전이에요. 최초의 젊었어. 주인공. 외국에서 오디션 보러 와서 네. 와, 두 달, 그때 2달 오디션 했던 것 같아요. 맞아, 2달 동안 어. 오디션해서 맞아요. 와, 이 여배우입니다 하면서 네. 주인공으로 바로 찜해서 많이 늙었습니다. 야, 그때 정말 최고였어. 그때 요정이었어. 요정 그 자체. 정말. 같은 여자가 봐도 홀딱 반할 정도. 노래면 노래, 미모면 미모. 아니야. 어, 내 소리 싫다는 사람도 있었어. 너무 얇아서. 아니야. 최고야, 최고. 그 네. 진짜 너 때문에 어. 팬텀이 우리나라에서 유행을 하기 시작했잖아. 그때 막 500대 1에 뚫고 맞아. 메인 캐스트가 됐다고 했는데 솔직히 그건 잘 모르겠고 일단은 처음으로 그 외국 스태프들하고 맞아. 오디션부터 의상도 그분들이 직접 그분들 스타일로 다 맞춰서 해주고 맞아. 네, 기억에 남는 거는 그 망토를 맞추는데 메인 길이와 얼터 길이가 다르다는 거야. 그래서 내가 이렇게 길면 저 넘어져요 그랬더니 길이가 이때 정해져 있대. 와. 그래서 그때 메인이 너였었고 그러니까. 그리고 또 얼터가 그때 그때는 소연이가 그지 김소연 얼터였는데 배우. 워낙 예쁘기도 하고 또 신인이었기 때문에 그 우리나라는 그때 메인의 개념과 얼터의 개념이 별로 없어서 이게 무슨 말이야? 의미 없는 거지. 그리고 이제 워낙 이제 그때 같은 경우 신인이어갖고 소연 씨한테 이제 많이 포커스가 갔었던. 나는 기존의 뭐 뮤지컬 팬들이나 배우들은 다 실력으로 하면 뭐 이혜경이 최고지. 근데 나는 또 발레도 배웠었고 그래서 맞아. 흉내 조금 내시고 그래서 아니 몸도 잘 쓰고 내가 작년에 오케라를 보러 갔을 때도 어쩜 이렇게 춤도 잘 추고 아니야 나춤 연기도 잘해. 아니야 춤 때문에 나 뮤지컬 포기하려고 했어. 아니 무슨 소리? 나는 그때 팬텀 볼 때는 사실 노래가 주가 되는 그게 음악극이니까 사실 막 대사하는 거 그렇게 눈여겨 보지 않고 그때는 별로 없었잖아 대사도. 그러니까 성악가가 이렇게 노래만 하는데 정말 이렇게 예쁜 우리나라의 그 대표 주자구나. 근데 내 친구니까 너무 자랑스럽다 이 정도였는데. 그러니까 우리 나이 또래 여배우가 정영주, 영주 한지연 맞아. 별로 없는 것 같아. 맞아. 그런데 그치. 영주 같은 경우는 또 캐릭터가 완전 워낙 막강하고 요즘에 멋있어. 뭐 방송, 뭐 예능, 영주야 너는 협력하고. 방송으로 가길 정말 잘 너무 괜찮아. 그러니까. 괜찮게 나오지 않아? 영주만 나오면 너무 신나. 근데 원래 성격도 이렇게 막 꾸미거나 이런 친구가 아니라서 성격도 털털하고 그러니까. 진짜. 얼굴이 또 조금해서 이게 또 캐릭터가 방송에 너무 잘 맞고. 맞아. 아무튼 뭘 해도 튀어. 잘 되는데 막 맞아. 박수 주고 싶은 그런 친구. 아이고 지나가세요. 우리, 와 진짜 우리 이렇게 오랜만에 진짜 한 10년 만에 만나서 같은 동네 사는데 이제 만나네 이제. 정릉에서 맨날 우리 막 오다 가다 보면서 극장에서 만나고. 혜경아 현이야. 분장실에서 만나고. 맞아. 우리 언제 봐. 맞아. 근데 뒤풀이 장소에서 만나고. 맞아. 얼떨결에 너무 보다가 좋다. 오늘은 작정하고 만나서. 그러니까 또 네가 이 방송을 시작해서 또 오늘 만나서 방송도 같이 하고 사람들하고 맞아. 얘기도 하게 되고 유튜브. 너무 좋은 것 같아. 노현이 TV 화이팅 한번 해줘. 오케이. 노현이 유튜브 TV 화이팅입니다. 아싸. 우리가 나이가 조금 있잖아, 그치? 그치. 이제는 뭐 싫지만 아니야, 그래도 아니야, 반백년 인정할 수밖에 없어. 이제부터 더 열심히 너나 나나 열심히 살아야 되는 시기가 아닌가. 왜냐면 건강도 챙겨야 되고. 그치. 그래서 우리가 어. 진짜 연휴 끝자락이지만 우리 산타자. 송편 만들었어? 송편 사 먹었지. 저는 붙였어. 나는 이번에 이제 작은 아이랑 여행을 갔지. 처음으로 송편 안 만들고
소개 안 만들고 여행 그렇구나. 가서 아이랑 좋은 시간 보내고 처음인 것 같아. 맞아. 명절 때 항상 우리는 이 아줌마들은 명절에 음. 공연 안 하면 집에서 맞아. 일을 해야 공연 하는. 안 하면은 일해야지 아니면은. 근데 나는 참 공연이 끊임없이 있었던 것 같아. 몇 년 맞아. 전까지는. 그래서 계속 안 쉬고. 안 쉬고 하다가 돼지 소리가 어디서 왜? 나? 여기 동족이 멧돼지가 왔다고. 있어. 진짜? 아니 근데 여기 이렇게 망쳐 철망을 있으니까. 해놔서 괜찮아요. 어. 근데 갑자기 꾹꾹 그런가? 깜놀. 그래서 그래갖고. 항상 뭐 명절 잘 못했던 것 같은데 참 이걸 좋다고 말해야 되나 나쁘다고 말해야 되나 일 많이 하시는 여자분들은 참 부럽다 하실 뭐 일인데 근데 아무튼 올해는 연휴가 짧아서 음. 서울 시내도 뭐 예전 같으면 너무 한산하고 그치. 막 텅텅 비고 그랬는데 지금은 또 서울에 계신 분들도 많고 그냥 뭐 약식으로 이렇게 저렇게 나 이번에 했다고 보니까 그러더라고. 나 강원도에 이제 놀러 갔다 왔는데 태백에 좋겠다. 가족 단위로 너무 많은 사람들이 놀러 왔더라고. 어. 나는 나 같은 사람만 이제 너무 많은 거야. 어. 그래서 이제 그냥 뭐 애기랑 엄마 아빠만이 아니라 할머니 할아버지 모시고 대가족이 오는 거지. 와 최고다. 그래서 음. 막 호텔 안에 막 바글바글 한 거야. 그래서 어. 이제는 명절 문화가 많이 바뀌었구나. 사람들이. 형아 이제 선글라스 껴도 돼? 아, 그럴까? 누엔이 화이팅 할 때만. 오케이. 내가 벗을까? 이제 좀 어두운데? 정말로 내가 너무 사랑하는 친구인데 자랑스럽고 우리 오랜만에 만나서 참 우리 그 여배우들의 수다 막 그동안 막 흉보고 싶은 사람들 마음껏 흉보고 그치? 너무 이런 게 좋은 것 같아. 이런 게 뒷얘기? 뒷얘기 딴 데서 할 수 없는 맞아. 우리가 막 서러웠던 얘기 맞아. 억울했던 얘기. 또 왜 또 옛날 얘기하면 몇 년 전에 선혜 언니, 임선혜 언니가 혜경아 우리 밥 한 끼 먹을까 해서 만났는데 선혜 언니랑 단 한 번도 작품을 해본 적이 없어. 근데 우리 난 옛날에는 42번과 같이 했어. 우리 42번과 다 더블. 알고 지냈잖아. 우리 그치. 예전엔 배우가 그렇게 많지 같이 않았으니까. 작품하지 않았는데도 서로 다. 너무나 정겨운 거지. 서로가 옛날 얘기하면서 맞아. 언니랑 둘이 만나고 밥 먹고 차 마시고 하루를 그래서 옛날 얘기 좋았겠다. 선혜 언니 노래 진짜 잘하잖아. 노래 잘하는 정도 아니지. 노래도 잘하고 연기도 잘하시고. 근데 또 사실 이번가 얘기하면서 언니 그때 보디가드 데리고 다녔잖아. 나는 맞아. 오페라를 할 때 보디가드 보디가드. 없었다고. 나는 있었는데 보디가드 없었다고. 그때 이슈였지. 맞아. 그래도 한 번씩은 다 이렇게 이슈몰이를 했던 배우들. 내가 너 더 플레이 할 때 봤었다. 플레이. 그거 정말 재밌었어. 진짜. 더 플레이 하고 내가 바로 42번가 했었어. 그래. 맞아. 더 플레이도 정말 재밌었지. 그때 42번가도 참 획기적이었어. 그런 거 보면 우리나라의 뮤지컬 역사가 아주 길진 않아. 그러니까 진짜 그러네. 그리고 그때 더 플레이 했었을 때 아마 그때 막 유준상 맞아. 진상 선배. 인간신. 그때 더 플레이 했던 사람들이 다 떴어. 그러게. 송창희, 박건영, 그렇다. 건영이도 그렇고 또 뭐 하여튼 그때 캐스팅 되게 잘했네. 많았어. 재만이, 김재만. 재만이도 그렇고. 다들 그냥 뮤지컬계를 주름 잡는. 재밌었지 그때. 플레이를 그때 3번 봤나? 재밌어가지고. 그게 원래 가스, 오마이가스. 그래. 그래서 조그만 소극장에서 시작을 해갖고 대학로 그때 와 장마철에 막 여기까지 화장실 물이 다 넘친 거야. 나 그때 그 무대도 기억나. 이렇게 옆에서 막 위에서 나오고. 위에서 나오고 옆에서 나오고 극장 그때는 그게 와 이랬었어. 그래서 화장실 물 퍼내가면서 공연하고 그랬어. 그때 막 똥물 대박 냄새 장난 아니고. 우리 때는 의상 없으면 우리가 동대문 남대문 사갖고 깁고 있고 신발 우리가 막 사갖고 그러니까 헤이팅하고 막 전부 다 내 옷이 그냥 의상인 거지. 그렇지. 근데 나는 지금도 내가 극단을 하니까 주변 사람들한테 언니 옷 버리려면 저한테 버리세요. 그러고서 쟁여놔. 왜냐면은 우리는 진짜 그러면 좀 내가 챙겨놓을걸. 나 정말? 있으면 챙겨놓을게. 드레스 같은 거는. 정말? 왜냐면 참 아까운 게 콘서트 할 때 한두 번 입으면은 다음 3-4번 입으면 사람들이 왜 저 옷만 입어라. 그치 금방 알아보니까. 내가 스스로가 성의가 없어 보이고 못 입겠는 거지. 그러니까. 나도 요즘에 행사복 하나로 입고 다니니까 그때 그 옷 또 입으셨나요? 그러니까 한 계절에 하나를 미는 스타일이라서 후배들 주기도 하고 맞아. 옆에 이제 뭐 조카들 뭐 연주한다고 뭐 주기도 하고 그러는데 무대 의상으로 쓸만한 곡 있으면은 너한테 넣으면 되겠다.
아싸. 그래서 이렇게 얘기를 너무 해야 좋- 돼. 맞아. 해야 아니 알아. 그리고 우리는 사실 할머니 옷도 필요하고 그치. 막 시대극 같은 것도 하고 하니까 그치. 무슨 옷이든지 그리고 응. 나는 누가 막 이만큼 너 난로에 타서 못 입어 그럼 저 주세요. 왜냐면은 우리 무대에서 안 연습실에서- 보이잖아. 우리 연습실에서도 어, 입잖아. 맞아. 연습실에 맞아. 연습복으로도 입고 어. 무대에서는 어디 뭐 스크래치 나고 뭐 뜯어지고 이런 거 안 보이잖아. 귀여 입으면 되잖아. 남들 안 입는 옷을 참 많이 입어봤어. 그런 건 그러니까. 복인 것 같아. 맞아. 완전 배우하면서- 원시시대서부터. 배우하면서 드레스도 우리 어마무시하게 나 입어보고 진짜. 맞아. 한복, 드레스. 그건 정말 축복이라고 내가. 맞아. 어릴 때 뭐 막 우리 어릴 때 정말 이렇게 잘 사는 사람 그렇게 많지 않았잖아. 힘든 그렇지. 사람도 많았다고 생각해. 회심인데. 그럼. 그래서 왠지 참 근데 그거를 뭐 힘들다 뭐 나는 가난하다 이렇게 느끼기보다는 그냥 하루하루가 되게 즐겁고 행복했던 것 같아. 이렇게 맞아. 살아서 없이 그런지. 살아도. 그래서 내가 배우가 딱 되고 나서 느낀 거는 와 내가 너무 많은 걸 누리고 배우를 하면서 그러게. 감사한 거지. 나도. 아니 나는 지금 너가 그 얘기하니까 그 대학교 때 그 입학식? 어. 입학식 사진을 이렇게 보면은 내가 그냥 허리 이렇게 쏙 들어가는 약간 그런 더블 마이 같은 거 그런 거에다가 스커트를 입고 쇼를 하나 5,000원짜리 쇼를 수유시장에서 샀어. 내가 기억나. 5,000원 주고 샀어. 그러니까 나는 사실 무용과인데 무용과 친구들은 또 돈도 좀 있는 친구들이 많고 그래서 롱코트를 입는데 약간 무슨 앙드레쌤 그런 코트처럼 약간 막 이렇게 없는 집 애들 무용 못했어. 그러니까 나는 무용을 노인대학교 도남동에 있는 노인대학교 홀을 빌려서 내가 거기 청소해주면서 선생님이 나를 너무 좀 예쁘게 보셔서 그리고 작품비도 후불로 받으셨어. 와. 합격하면 줘라. 그래갖고 너무 예뻐하셨구나. 그래갖고 나는 정말로 나만 어렵게 그렇게 공부를 했던 기억이 있어서 대학교를 딱 들어갔는데 다들 롱코트를 입는 거야. 허리 쏙 들어간 그 롱코트. 음악과는 반반이야. 그래. 관현악 쪽만 좀 있지. 그치, 성악과는 없는 애들이 좀 더 많아. 아 그래? 근데 내가 없는 쪽이어서 이제 좀 있는 애들을 보면은 그냥 부모님이 주신 돈으로 잘 꾸미고 예쁜 원피스 입고 맛있는 거 사 먹고 다니는데 나는 공부해서 자금 받아야 되고 내가 레슨하고 아르바이트 해서 용돈 벌어야 되고 그러니까 난 대학 때 좀 약간 실력으로 많이 못 놀았던 뭐 노는 거 별로 좋아하지도 않았지만 그래도 워낙 근데 그거를 뭐 힘들어하거나 막 뭐 불평불만하거나 뭐 그러지는 않았던 것 같아. 그래도 왜냐면 스타일이 많이 여리여리하고 여자하고 씩씩해. 막 그러다 보니까 이렇게 보면은 이렇게 무대에 서는 그런 기회도 어떻게 보면은 성악가 친구들이 그렇게 팬텀에서 주인공하고 뮤지컬 쪽으로 오는 게 그때 많진 않았잖아. 그치, 우리는 그치. 제 노래 못하니까 뮤지컬 하나 보다 성악 전공했는데 그래서 난 그런 소리 듣기 싫어갖고 내가 더 노래를 잘해야 된다 생각했고 맞아. 노래뿐 아니라 우리 이혜경 배우는 연기도 잘하고 그리고 뭐 우리 예전에 우리 없이 예술을 했던 막 그런 시절이 있었지만 나는 그래갖고 내가 아까 그 얘기 마저 하자면은 그때 그 입학식 사진을 보면은 나만 쇼를 이렇게 걸친 거야. 뭔가 코트처럼. 그래갖고 그 다음부터 롱코트에 한이 맺혀갖고 돈만 생기면 롱코트를 사는 거야. 그 어렸을 때 그것 때문에 그래서 이게 롱코트만 보면 환장하는 이런 병이 생긴 거야. 그 이후로. 아우 이런. 왜 이러고 사는지. 나는 별로 꾸미는데 별로 잘 모를 뿐더러 잘 할 줄 몰라. 여기. 여기 거리야? 여기서 우리 조금 앉아서 얘기할까? 그래? 여기가 이렇게 우리가 산 하나를 이렇게 넘어온 거야? 작은 동산 정도? 그런데 여기가 운동하는 데야. 저기 훌라후프 하신 분들. 그러게. 그래갖고 하던 얘기. 뭔 얘기니? 우리가 이런다? 우리가 이 정도 나이가 되다 보니까 얘기하다가 살짝 왜 끊기면 기억이 안 나. 맞아. 그리고 난 말하는데 막 자꾸 잠깐만, 나 지금 말 안 하면 까먹어서 안 돼. 잠깐만, 내 얘기 먼저 들어. 이러고. 웃겨. 훌라후프 많이 하시네. 그러게, 우리 훌라후프랑. 어디 잠깐 앉을까? 그러게. 땀난다 우리. 그치. 은근 천천히 걸었는데도 어디가 날까? 어디가 날까? 너. 그래. 좋다. 여기 가을에 낙엽.
있고 그러면 더 좋다. 그래, 나 오늘 아침에 응. 낙엽이 빨간 게 너무 예쁜 거야. 어. 내가 이쪽에 있는 게 편하겠지. 얘 이렇게 들으니까 뭐 뭐든 괜찮은데 왼손으로 너무 오래 들었어. 이제 오른손으로. 내가 좀 들어줘? 어. 힘들지? 나 이렇게 할줄 모르는데. 짠! 이렇게 된 짠, 좋다, 좋아. 야, 이제 괜찮아. 이제 내가 들을 때 무릎에 이렇게 딱 고정시켜갖고. 너 유튜브 방송을 또 어떻게 시작한 거야? 나 그냥 하다 보니까 음. 그냥 유튜브에서 처음에는 내가 찍어놓은 사진이나 뭐 이런 거, 동영상, 이런 거 저장고. 막 진짜 그렇게 편하게 생각하고 하고 그랬는데 어쩌다가 이렇게 뭐 몇 달 지나서도 내가 이때 이랬었구나. 이런 마음이었구나. 이런 것들을 그때는 SD 카드가 있는지 몰랐어. 거기다 저장해 놓으면 되는지 모르고. 나 기계치야. 나도야. 그래서 맨날 이게 찍어 놓으면은 바로 또 다음 거 찍으려면 지워야 되고 그런데 SD 카드라는 게 나왔더라고. 원래 있었더라고. 그래갖고 하다 보니까 또 어떻게 보면은 내가 방송에서 멀어지면서 좀 잊혀져 가고 있을 때 유튜브에서 나를 딱 발견하고 그때 그 노현희 씨 맞아요 하면서 또 구독자가 돼서 어떻게 지내는지 궁금해요. 막 알고 싶어하는 분들도 계시고 그러다 보니까 일상 같은 것도 담고. 그래. 맞아. 네가 그때 참 유명했었기 때문에 너가 또 어떻게 지내나 궁금해하는 얘 향수도 젖어서 왜냐면 너가 또 캐릭터가 되게 밝고 통통 튀고 물론 젊어서 그런 것도 있지. 너 그치. 기억나냐? 우리 메이크업샵에서 그때 한번 만나가지고 우리 미용실 같이 다녔잖아. 맞아. 옛날 미용실도 그때, 같이 다니고. 엄마랑 같이 왔었는데 내 기억이 맞다면 그게 내가 너 처음 만났을 때야. 근데 너무 상큼한 거야 네가. 그래서 그때는 그때 아마 얘기하다가 우리가 동갑인 거 아마 그때 알았을 거야. 맞아. 서로 이제 배우고 뮤지컬 하고 이러다 보니까 그냥 만나줬는데 한 메이크업 아티스트한테 받다 보니까 맞아. 덕이. 그러니까 그때. 덕이. 지금도 가? 응? 지금도 가? 아니지. 나도 지금은 좀 멀어져가지고 어디 거기도 참 그냥 소식만 재밌었는데. 알고 있는데 그때 그래가지고 우리 둘이 왜 한 미용실에서 나오면은 헤어하고 비슷하게 그 왜 헤어스타일하고 막 메이크업이 똑같잖아 둘이. 그때 잘했어. 덕이가 잘했어. 예쁘게 메이크업 쪽에는 잘해줬어. 독보적이었어. 맞아. 그때 화사하게 잘하고 무대에서도 너 너무 예뻤어 진짜. 꾸며주니까 아니, 무대에서만 근데 예뻤어. 실력이 또 받쳐주니까 나 솔직히 이번에 오케롤 보러 가서도 너밖에 안 보이더라고. 아니, 물론 범석이 오빠도 뭐 워낙 잘하지만은 남자 그치. 중에서는 범석이 오빠고. 근데 너 그리고 걔 누구지? 누구? 그 범석이 오빠 말고 또 남자애 한 명 너무 잘하더라. 그 대일 역할하는. 맞아. 그 캐릭터 자체가 정말 재미있는 보이는 캐릭터. 보이는데 그게 맞아. 또 그 친구가 했기 때문에 더 보였던 것 같아. 난 전 캐스트 다 봤거든. 그렇구나. 그럼 뭐 차이 좀 다 알겠네. 다 알지. 너 나올 때도 완전히 어머 이렇게 다르게도 보여지는. 나는 이런 이게 주크박스 형식 아니면 이제 이렇게 팝송이나 가요가 이제 그 작품 만드는 이런 거를 내가 친정엄마 말고는 이게 처음인 것 같아. 오케롤이. 근데 우리 소속 대표님이 이제 혜영 씨 요즘에 많이 힘드니까 오케롤이라는 작품이 음악이 참 좋은데 드라마도 재밌어요. 그러니까 우울증도 좀 떨어낼 겸 재밌으니까 한번 시도해보는 게 어때요? 라고 그래서 그냥 그럴까요? 그러면 그러고 시작했는데 진짜 재밌는 거야 작품이. 그리고 밝아지고 그리고 정말 생각외로 음악이 일세다카 음악이 너무 괜찮아. 그러니까 그리고 같이 또 이렇게 즐길 수 있으니까. 맞아. 나도 되게 재밌게 했던. 맞아. 그리고 또 어떻게 보면은 젊은 층보다 약간 중장년층이 봤을 때 더 이렇게 흥이 나는 것 같아. 그 중장년층의 얘기가 그닥 많지 않아. 맞아. 뮤지컬에. 그래서 또 이제 소소하게 또 짠하게 또 나오잖아. 맞아. 그 안에서도 또 막 여러 가지 참 뮤지컬 하다 보면은 그 뒷얘기들도 많잖아. 막 그 안에서 지지고 볶고 막 싸우기도 하고. 참 그런 얘기들을 저희가 방송에서는 다 할 수는 없지만 뭐 이니셜로는 언년 막
욕도 하고 이 나쁜 년 막 이러면서 진짜 웃겨. 내가 오죽하면 걔를 때렸겠어 막 이러면서 다신 그러지 말아라 막 이러면서. 맞아. 근데 참 이게 상황이 어. 이쪽 사람 얘기 틀리고 이쪽 사람 얘기 음. 틀리듯이 내가 오페라를 끝나고 나서였을 거야. 음. 아 정말 너무 억울하고 정말 나는 너무 화가 나서 한 얘긴데 이게 돌아오는 거는 내가 너무 나쁜 사람이 되겠더라고. 아, 그래서 내가 그 이후로는 아 정말 조심하지 않으면은 그럼 누가 그 상황에 있던 모든 사람들이 내 편을 들었고 유명한 사람이 손해야. 어 이름이 내 거론된다는 편을 그 들었고 자체가. 야 어떻게 그럴 수가 있고 말도 안 되는 사람들이다 했는데 희한하게 돌아온 얘기는 아 이혜경이 이제는 뭐 배는 게 없다며 뭐 유명해지니까 뭐 이런 식으로 말이 돌아오니까 그러니까 내가 걔- 상처를 너무 많이 받은 와 거지. 이제 진짜 머리 좀 컸어. 싸가지 없어. 그래서 뭐 이렇게 되는 거야. 야 이제는 입도 닫아야 되고 그러니까. 눈도 감아야 되고 근데 사람인데 아니 오죽하면 이순재 선생님께서 음. 이거 선생님한테 직접 들은 이야기는 아닌데 어디 갔는데 막 싸움이 난 거야. 음. 근데 식사를 하시려고 들어갔다가 한 숟갈 이렇게 뜨셨는데 갑자기 싸움이 나니까 그냥 갑자기 그 자리를 박차고 나가신 거야. 그러니까 그 진짜 까마귀 노는 곳에 백로야 가지 마라. 그래 맞아 그 자리에 같이 함께 그 공기를 같이 마시고 있는 것만으로도 이게 거기 뭔가 이순재 씨가 화가 있었대. 되는 거지. 이게 되는 거지 맞아. 그러면 어머 진짜 이순재 씨가 싸웠대? 막 이렇게 되는 거지 나중에는. 그러니까 만약에 이혜경이 뭐 뮤지컬계에서 어쩌고 저쩌고 해서 누구랑 이렇게 후배 한 명이 있어서 난 진짜 너를 위해서 해주는 말이야. 나 그런 거 그러지 당했어. 마. 이렇게 얘기를 했잖아. 진짜 걔를 위해서 얘기를 해줬어도 갑자기 걔를 때렸다. 막 후배를 갑자기 혼냈다는 거야, 혼냈다. 내가. 막 애를 모함해서 반 걔가 죽였다. 막 이렇게 되는 그 거야. 후배가 나한테 뒷담화를 해서 잘못을 한 거야. 근데 그게 나중에 알려졌어. 그래서 후배가 나한테 마지막 날 이제 뒤풀이 하는데 내가 집에 간다는데 따라 나온 거야. 그래서 선배님 제가 정말 잘못했어요. 다시는 안 그러겠습니다. 그래서 그래 그러지 말어. 그래서 그렇게 선배한테 그러는 거 아니고 너 잘 될 수 있어. 너 그래서 내가 걔한테 편지까지 써줬거든. 그러니까 그때 얘가 손편지까지 감동을 먹은 거야. 써준다. 그래서 선배님 제가 다시는 선배님 그런 사람으로 살지 않겠습니다라고 나한테 울면서 왜 나를 해한 사람을 편지를 너 잘 될 거로 편지 써주면 쉽지 않거든. 그렇지. 근데 나는 그것도 정말 선배가 후배를 후배니까 잘 진심으로, 되는 마음으로 그치. 너 다시는 그러지 말고 너 정말 잘하면 잘 될 거야라고 나는 응원의 메시지를 보내줬더니 감동을 받아서 가는데 나를 잡으면서 선배님 잘못했어요. 제가 다시는 안 그러고 정말 잘 살게 이랬다. 그래 다행이다 이러고 난 집에 왔어. 한 달 있다가 후배들하고 작품 보러 갔나 만났는데 선배님 그날 걔 혹시 혼냈어요? 이러는 거야. 내가 왜? 아. 그랬더니 소문이 마지막 날까지 후배를 울리면서 혼냈다고. 그래서 그 같이 있던 후배들이 아는 혜경 선배님 후배들 막 이렇게 울리고 혼내는 분 아니라고 얘기를 하긴 했는데 소문이 이렇게 났다는 거지. 그래서 정말 무섭다. 정말. 맞아. 세상 참. 그러니까 만약에 누구랑 무슨 일이 있었다. 뭐 어디 근처에 그냥 그 근처 지나갔는데 거기 앞에 있다가 사진이라도 혹시 찍히면은 나중에 알고 봤더니 사실무근. 그래도 그 사람은 그거 한 거야. 그치. 그래서 나는 간혹 그러니까, 뉴스나 TV에 어떤 얘기 나오면은 그렇게 말해. 진실은 아무도 모르는 거야. 그러니까 사실과 진실은 다르다라는 어떻게든지 맞아. 뭐 이렇게 왜곡된. 이게 그런 한심하게 나는 극장 수희 아저씨가 음. 그 극장 하우스 매니저한테 뮤지컬 배우 이혜경 씨 안 되겠다고. 그래서 왜, 내가 이혜경 씨를 아는데 왜 그랬더니 내가 차를 끌고 와서 그렇게 싸가지 없이 뭐 갑질한 것처럼. 그러고 갔다는 거야. 그래서 헐. 뮤지컬 배우 이혜경 씨 맞냐고 그랬더니 맞다고. 그런데 이 언니 몰랐으면은 내가 정말 나쁜 사람이 됐어. 이 매니저 언니 나한테 전화한 거지. 혜경 씨 언제 이 극장 왔었어요? 있었어? 아저씨랑 뭐 이렇게 다툼했어요. 그래서 아니요, 나는 그 시간에 그 극장을 간 적도 없고 나는 그런 차를 몬 적도 없고 나는 운전도 할 줄 몰라요. 그러니까 매니저니까 맞아. 혜경 씨 항상 남편이 데리러 왔었지. 혜경 씨 운전 못하잖아. 그 확실히 혜경 씨 아니네. 알았어, 내가 오해 풀어줄게. 그래서 오해 풀렸어. 너무나 확실하게 그 아저씨가 뮤지컬 배우 이혜경 씨야. 그렇게 사가지가 없었다고. 나는 정말 억울해갖고 그런 일도 겪었었어. 맞아. 지금은 근데 모르는 사람이 더 많아. 나를. 그래서 괜찮아. 아니야. 나도 잊혀져서 누연이 그런 모르는 사람들 그래, 많아서 요즘에 다니기 너무 편해. 식당 가고 그러면 아니 나는 이제 미용실 원장님이 그러는 거야. 현희 씨
한 번 연예인은 영원한 연예인이야. 뭐 썩어도 좋지 뭐 어쩌고 막 그런 말씀을 해주시는데 이게 내 얘기 맞나? 내가 연예인이었나? 막 이런 생각이 드는 거야. 근데 혹시라도 어디 가서 나 알아보는 사람 한 명이라도 있으면 사진이라도 찍히면 막 이상한 사진 찍히면 또 막 이상한 막 악플 막 이렇게 안 꾸미고 다녔을 때 막 눈곱만 띄고 나왔을 때 너무 이상해졌다. 막 갑자기 뭐 사람 많지. 폭삭 망한 것 같은 막 이런 취급을 받을 수 있잖아. 그러니까 항상 누구 눈에 언제 어떻게 맞아. 보일지 모르니까 예쁘게 하고 다니세요 이러는 거야. 근데 난 진짜 꾸미는 게 싫거든. 근데 너 지금 귀찮아, 화장도 안 하고 귀찮아. 나왔어. 나 오늘 사실 세수도 안 했어. 나는 그래도 교회 갔다 오느라고 양치는 세수는 하고 했다. 화장은 했는데 너는 화장도 안 하고 유튜브 한다는 사람이 이거. 맨날 이러고 다녀. 이건 안 행사 됩니다. 때 뭐 이럴 때 이제 무대 요즘에는 배우는 무대에서만 예쁘면 되지 않나? 막 이런 그렇지 생각이 않더라. 들어서 그렇지 나 않다. 너무 이렇게 평소에 꾀죄죄하게 하고 다니는 게 너무 익숙해져 있는데 근데 어쩌다가 내가 좀 나이 드신 어르신들이 이렇게 학교라고 표현을 하는데 클럽 같은 데를 가시는 이런 분들 와우. 대화를 들은 거야. 어. 근데 우리가 이렇게 학교라도 가니까 이제 학교로 가고 표현하시는 거야. 그러니까 거울이라도 한 번 더 보게 되지 막 이러시더라고. 근데 그 말씀 이렇게 하시는 걸 딱 듣고 굉장히 좀 우리보다 한 10살 이상 많으신 분들인데 그렇구나. 우리가 봤을 때는 그 나이는 되게 할머니로 느껴지고 막 이랬는데 아니야. 유엔에 70까지가 청년이래. 그치 요즘에는 70부터 평균 수명이 90까지가 장년, 90부터 노년이래. 그렇구나. 사람들이 늙지 않는 거야. 그리고 정신도 많이 나이만 먹었을 뿐인 거지. 그럼. 젊대. 그래서 우리 나이 때 우리가 어렸을 때 상상을 해봐. 그때 진짜 할머니였잖아. 할머니지. 그럼. 근데 지금은 어머 무슨 소리야. 우리 그치. 엄마도 연세가 많으신데 이제 70대 중반이신데 자리 양보하면 화내셔. 할머니 취급받는다고. 많이 다들 이제는 그러니까 본인을 가꿀 줄 알고 옛날에는 연예인들만 했지만 지금은 모든 사람들이 자기 자신을 꾸밀 줄 알고 자기 자신을 가꿀 줄 알고. 맞아. 아니 일반 이렇게 우리 길 다니거나 요즘에 그 청년들 뭐 20, 30대 뭐 40대까지도 만나보면은 너무 예쁘고 젊지 않아? 맞아. 한국 여자들이 제일 예쁜 것 같아. 이건 내 개취? 그럴 수도 있지만 너무 아니 잘 외국 가꾸고. 남자들이 한국 여자들 나이를 가늠을 할 수가 맞아. 없다고. 외국은 30만 넘어가도 확 늙는데 맞아. 동양 여자들 중에 특히 한국 여자들은 별로 안 늙는다는 거야. 그래서 나이를 몰라가지고 그냥 웬만한 여자도 다 대시하게끔. 그래서 왜 그러냐 그랬더니 나이를 가늠을 못하겠다. 맞아. 내가 안 예전에 늙는다 그러더라고. 러시아에 그 도전치구 탐험대 거기 1회 출연자였어. 그 모스크바 서커스 학교를 가는 거였는데 거기 갔을 때도 나도 뭐 방송 활동 한참 뭐 대추나무 하고 이럴 때니까 20대 중반이었는데 거기서 나를 완전 꼬마 취급을 하더라고. 10대 그러니까 머리가 검고 얼굴이 하얗고 이러니까 되게 애인 줄 알았대. 청소년인 줄 알았다는 거야. 거의 10대 꽃을 피니까 외국 애들은. 나랑 동갑 애들 보니까 완전 엄청난 아가씨? 막 결혼한 아줌마처럼도 보이고 막 그때 그랬는데 보니까 걔네는 20대 때까지가 가장 예쁘고 또 맞아. 이제 고기, 육류 같은 거 먹고 그러면은 또 아무래도 이제 30살 넘어가고 하면은 좀 비만도 생기고 그런다고 진짜 하더라고. 관리 안 하면 30 넘어서 외국 여자들은 막 하체나 몸이 막 이만해지니까 그 체질 자체가 그렇다고. 너는 그때 봤을 때랑 20대 때나 뭐 똑같은 것 같아. 어쩜 이렇게 뭐 지금 이렇게 아니야 완전 날씬. 나는 날씬. 지금 대학 때 몸무게, 뮤지컬 배우 할 때 몸무게, 지금 몸무게가 똑같아. 뭐 비결이 뭐야? 달래? 아니야. 그렇진 않고 이제 비결까지는 없고, 그러니까 항상 내가 몸무게를 재면서 내 몸무게에서 조금씩 오버가 되면은 이제 나는 평생 다이어트를 해야 된다고 생각하는 사람인 거지. 그러니까 사람들은 내가 다이어트 안 하는 줄 알아. 아니거든. 타고난 줄 알아. 아니야. 막 재수없지만 타고난 줄 알아. 아니, 절대. 나 너무 노력하는 거야. 내가 늘 몸을 보면서 내가 1kg, 2kg 늘면 안 돼. 또 너무 빠지면 힘이 드니까 또 먹고. 요거를 부대끼지. 조금 그렇지. 살찌면. 그래서 그거를 조금씩 매일매일 조절을 하는 거지. 그래서 나는 우리 애들한테도 그래.
항상 평생 다이어트 해야 된다고. 맞아. 이렇게 쪘다 갑자기 빼고 건강을 이러지 말고. 위해서, 그렇지. 건강을 위해서. 응, 응. 그리고 그런 것 같아. 그 너무 오랜만에 널 만났는데 항상 밝고. 나 약간 긍정 마인드. 그러니까 나 캔디 같아. 정말 아니 내 친구지만은 정말 한동안 막 연락도 끊기고 막 연락처도 바뀌고 그래서 동네인데 집은 서로 모르고 맨날 우리 재밌는 딴 데서만 목욕탕에서 만나고. 한번 만나고 배꼽 봤다 만나고. 맞아. 맨날 공연장에서 재밌다. 만나고. 재밌다. 근데 서로 이렇게 보도나 이런 거 보고 소식은 알고. 알지. 근데 항상 또 늦고. 맞아. 그러다가 너나 나랑 남 얘기에 늦어. 진짜 서로의 얘기를 어쩌면 너무 잘 살고 있으려니. 맞아. 막 항상 현수막 보고 알고 혜경이 저 공연하는구나 막 이러고 그러다 보니까 서로 방송 보고 알고 막 이러다가 오랜만에 이렇게 만났는데도 늘 한결같은 거야. 그러니까 너무 밝고 그렇다, 진짜. 뭐 우리 서로도 뭐 우여곡절도 많았고 아픔도 있고 많이 겪고 막 이런데. 너나 나나 딛고 일어나고 있잖아. 그지? 그러게 긍정의 아이콘. 그럼 오랜만에 이렇게 수다 떨고 막 남 뒷담화도 막 하면서 여기는 안 했지만 여기 만나자마자 맞아 뒷담화 만나자마자 한 시간 안 되게 막 하고 떨다가 나서 이제 이제 나쁜 얘기 다 했으니까 유튜브 키고 좋은 얘기만 하자. 근데 우리가 언젠가는 이런 이야기도 서로 속 얘기도 공유할 수 있을 것 같아요. 이니셜로 하면 되지 뭐 법으로만 안 걸리면 되지. 이렇게 풀 때라도 있어야죠. 맞아. 정말 모기한테 물려서 막 이렇게 다리 긁어가면서 이렇게 오랜만에 수다를 떨었는데 저쪽에 보면은 뭐 우리 뭐 플라워푸드 있지만 각종 헬스 기구들이 쫙 있습니다. 그거를 하면서 우리 운동 좀 하고 내려갈까? 밥 먹으러? 운동해야 밥이 맛있어. 그러니까 그럼, 그래야 움직여야 밥이 돼. 맛있어. 그러면은 우리 이혜경 배우하고는 여기서 인사하겠습니다. 반가웠어요. 안녕. 많이 사랑해주세요, 우리 현이. 네, 우리 혜경이도요. 네. 진짜 노래하는 거. 음. 이거 한번 유튜브 검색해서 이혜경 검색하면은 노래하는 거 많이 나올 겁니다. 네. 이렇게 우리 이렇게 뭐 이렇게 노래로 한번 이렇게 뭘. 아름다운 꾀꼬리 같은 목소리로 이렇게 인사 한번 할까? 가을의 어느 멋진 날? 가을의 어느 멋진 날에